އައްސަލާމު ޢަލައިކުމް. މިއަދުވެސް އަޅުގަނޑާ އެއްކޮށް ހިންގަވާ އަޅުގަނޑުގެ ގާޑަނުން ރީތި ގަހަކާ ބެހޭ މައުލޫމާތުކޮޅެއް ހިއްސާކޮށްލަން. އާދެ، އަޅުގަނޑަކީ ސައީދާ، ސައިސް ގްރީން ހޭވަންއަށް މަރުޙަބާ. ހިންގަވާ ބަލާލަމާ ދެއްތޯ؟ މިހިރީ އިނގޭތޯ؟ މިއަދު އަޅުގަނޑު ހިއްސާކޮށްލާނަން މި ފިލޮޑެންޑްރަމް ލެމަން ލައިމް. މިއަށް އަސްލު ސިލޯން ގޯލްޑް ވެސް ކިޔާ އިނގޭތޯ؟ އަސްލު ފިލޮޑެންޑްރަންގެ ލެމަން ލައިމްގެ ހާޓް ލީފް ވެސް ހުރޭ. އަޅުގަނޑު އޭތި ވެސް ގެނެސްދީފިންހެން، އާދެ ގެނެސްދީފިން އިނގޭތޯ؟ މިއަދު މީ ސިލޯން ގޯލްޑް. މިވެސް ވަރަށް ރީތި، ވަރަށް މި ހުންނަ ކުލައެއް، ވަރަށް ރީތި ހިތްގައިމު ގޮތެއް ހުންނަ ގަހެއް. އެހެންވެ ހަމަ މިއާ ބެހޭ މައުލޫމާތުކޮޅެއް ހިއްސާކޮށްލާނަން. ނިކަން ބައްލަވާ މީގެ ފަތްތައް މި ހުންނަ ރީތި ކުލައެއް. ވަރަށް ރީއްޗެއް ނޫންތޯ؟ މި ހަމަ އެއްކަލަ ނިއޯން ކުލަ މީގަ މި ހުންނަނީ. ވަރަށް ރީތި، ރީތި. އަދި މި ފުރަތަމަ ފޮޅިފަ ހުންނަ ފަތަށްވުރެން ފަހުން އަންނަ ފަތުގެ މި ހުންނަ މި ނިއޯން ކުލަ ހުންނަނީ ގަދަކޮށް. އެހެން ނޫންތޯ؟ މިހިރީ ނޫންތޯ މަތިން؟ މިހާރު މީ އެހެން ކުޑަގަހެއް. މީގެ ވެސް ނިކަން ބައްލަވާ މި ފަތްތައް މި ފަހުން ފޮޅިގެން މި އަންނަ ފަތްތައް މި ހުންނަނީ ވަރަށް ރީތި، ރީތި ކުލައެއްގެ ނޫންތޯ؟ ވަރަށް ރީތި ހިތްގައިމު ކަމެއް ގެނެސްދޭ، ހިތްގައިމު ގޮތެއް ހުންނަ ގަހެކޭ އަޅުގަނޑު ބުނެލާނީ. އަދި ހަމަ އަދި އަޅުގަނޑު ބުނެލާނަން ހަމަ ތިބޭފުޅުންގެ ބަގީޗާކޮޅުތަކަށް ވެސް ހަމަ މީ އިތުރުކޮށްލަން ޖެހޭ ރީތި ގަހެކޭ. އެހެން ނޫންތޯ؟ މީގަ މި ހުންނަ ހިތްގައިމު ކަމަކުން އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ ކޮންމެ ބޭފުޅަކުވެސް މީގެ ގަހެއް ބަގީޗާއިން އިތުރުކޮށްލާށޭ. ދެން ހިނގާ ބަލާލަމާ ދެއްތޯ މި ގަހުގެ ހުރި ގޮތްތަކެއް. މި ގަހަކީ ވެސް އަނެއް ކީކޭތޯ ބުނާނީ؟ މިހިން އަނެއް އެލުވޭ ގޮތަށް އެއްކަލަ ޕޯތޯސް މަނީ ޕްލާންޓްގަ ހުންނަ ކަހަލަ ގޮތަކަށް ހުންނަނީ މީގަ ވެސް. ހަމަ އެލުވޭ ގޮތަށް ވެސް ބެހެއްޓޭނެ. ބަހައްޓާލާފަ އަޅުގަނޑު މި ހުންނަނީ ޕޮޓަކަށް ލާފަ ބަހައްޓާލާފަ. ދެން ހަމަ މީ ވެސް އެއްކަލަ ޕޯލްއަށް ލާފަ މިހިން މައްޗަށް ނެގޭނެ އިނގޭތޯ. މި ހުންނަނީ ނޫންތޯ ގަހުގެ ތަނޑިތައް މި ހުންނަ ރީތި ކުލައެއް ނިކަން ބައްލަވާ. ވަރަށް ރީތި ފިޔާތޮށި ގޮތަކަށެއް ނޫންތޯ މި ހުންނަނީ. ހަމަ މިވެސް ހަމަ ޕޯލްއެއް ލާފަ މިހިން މައްޗަށް ނަގާލީމަ ވަރަށް ރީތިކޮށް. އަޅުގަނޑެއް އަދި ޕޯލްއަކަށް މީތި މި ގަހެއް ނުއެއްލަން. އެކަމް މިތަނުގަ އެބަ ގެންގުޅެން ތަންކޮޅެއް މި ގަހުގަ މިހިން ތަންކޮޅެއް ފެހިކަން ގަދަވެފަ. މި އިންނަނީ އަޅުގަނޑު ދަނޑިއެއް ޖަހާލާފަ، ދަނޑި ޖަހާލާފަ މިއިންދީ އެތިކޮޅަކުން އައްސާލާފަ. ދެން މިއަށް ހަމަ ޕޯލްއެއް ހަދާލަންވީ. އެއީ މީގެ މި ހުންނަ، ކީކޭތޯ ބުނާނީ؟ މީގެ މި ހުންނަ ޓްރަންކް ހަމަ މި ހުންނަނީ މިހިން ހިންދަމާލާ ކަހަލަ ގޮތަކަށެއް ނޫންތޯ؟ މިހިން މައްޗަށް މި އޮಣުކޮޅެއް އަޅުގަނޑު މިއިންދީ މީގަ ޖަހާލާފަ. މި އޮಣުކޮޅަށް މި އޮޅާލީމަ ހަމަ މިހިން ކޮޅަށް އެ ހުންނަނީ. އެހެންވެ މީގަ ޕޯލްއެއް ޖަހާލީމަ ވަރަށް ރީތިކޮށް ހެދޭނެ މި ގަސް ވެސް. މިހިރީ މީގެ ޓްރަންކް އެ ހުންނަނީ އެގޮތަށެއް ނޫން ދެއްތޯ؟ މިހިން ހަމަ ޕޯތޯސްގަ ހުންނަ ގޮތަށް ހަމަ އޭރިއަލް ރޫޓްސް މި ހުންނަނީ ހަމަ ކޮންމެ ނޯޑެއްގެ ކާރިން މި ހުންނަނީ ހަމަ އޭރިއަލް ރޫޓްސް. ދެން އަނެއް ބުނެލާނަން އިނގޭތޯ މި ގަހަށްވެސް މާ ގަދަ އަވި ރަނގަޅެއް ނުވާނެ. ގަދަ އަވި، ސީދާ އަވި ކަމަކު ނުދާނެ. އިންޑޯ ޕްލާންޓަކަށް ވެފަ މީތި ގޭތެރޭގަ މި ގަސް ހައްދާލާ ކަމަށް ވެއްޖިއްޔާ ވަރަށް އަލި ރަނގަޅަށް ލިބޭ ކަހަލަ ތަނެއް. އޭރު މި ގަހުގެ ފަތްތަކުގަ މި ހުންނަ ކުލަ ރީތިކޮށް ހުންނާނެ. އެހެންވީމަ ގަދަޔަށް އަލި ލިބޭ ތަނެއްގަ ގޭތެރޭގަ ބެހެއްޓިޔަސް އަދި މި ބަގީޗާ ތެރޭގަ ބެހެއްޓެވިޔަސް ބަހައްޓަން ވާނެ. އެކަމަކު ސީދާ ހަމަ ގަހަށް ސީދާ އަވި ދިނީމަ ގަސް ހަލާކުވާނެ. އިނގޭތޯ؟ ދެން ހަމަ ފެން ދިނުމުގަ ވެސް ހަމަ މި ޕޮޓުގެ ވެލިގަނޑު ހަމަ ކޮންމެސް ވަރަކަށް ހިކުނީމަ، ކޮންމެސް ވަރަކަށް ނޫން، މަތި ހަމަ ހިކުނީމަ ފެން އަޅުއްވަން ޖެހޭނީ. ދެން ހަމަ ވެލިގަނޑު ތައްޔާރު ކުރައްވާއިރުގަ ހަމަ ރަނގަޅު ވެލިގަނޑެއް ހަދާލަން ޖެހޭނެ. މި ފެން ހަރުނުލާ ކަހަލަ ގޮތަކަށް ލޫސް ވެލިގަނޑެއް ތައްޔާރު ކޮށްލަން ޖެހޭނެ. އަދި އިތުރަށް އަޅުގަނޑު ބުނެލަދޭނަން އިނގޭތޯ މި ގަހަށް ބޭނުންކޮށްލެވޭނެ ތަފާތު ގޮތެއް. މިސާލަކަށް މިހާރު މި ގަހުގަ ތަނެއްގަ ބަހައްޓާލާ ކަމަށް ވެއްޖިއްޔާ، މިހިން ސްޓޭންޑެއް ނުވަތަ ޝެލްފެއް ކަހަލަ ތަނެއްގެ މަތީގަ މިހިން ބައިންދާލަން ވާނެ އިނގޭތޯ، ބިންމަތީގަ ބެހެއްޓުމުގެ ބަދަލުގަ. އޭރުން މި ރަނގަޅު ގޮތަކަށް ވާނީ އެއްކަލަ މިހެން ބެހެއްޓީމަ ފެން އަޅާލީމަ ފެން އަޅުގަނޑު މިހިރީ އެއްކަލަ އައުޓަ ޕޮޓަކަށް ލާފަ މިހެން ނަގާލާފައެއް ނޫންތޯ ހުންނާނެ ބަހައްޓާފަ. ބަހައްޓާފަ ހުންނައިރުގަ ފެން އެޅީމަ އޭރުން ފެން މި ޑްރެއިން ވުމަށް މި ފުރުސަތު ބޮޑުވާނެ އިނގޭތޯ. އެހެން ވެގެން ތަނެއްގަ ބަހައްޓާލާފަ ހުރިއްޔާ ޕޮޓުތެރޭގެ އެއްކަލަ މޫތައް ހަލާކުވެ ރޫޓް ރޮޓް ވުން ދުރުވާނެ އިނގޭތޯ. އެގޮތަށް ހަދާލީމަ އެ ތަނެއްގަ ބަހައްޓާލާފަ ފެން އަޅުއްވާ ކަމަށް ވެއްޖިއްޔާ. އަދި ހިނގާ ދެން ބަލާލަމާ ހަމަ މި ގަހަށް ވެސް ފަރޓިލައިޒަރ ބޭނުން ކުރާ ގޮތް. މާ ގިނައިން ފަރޓިލައިޒަރ ބޭނުން ކުރާކަށް ނުޖެހޭނެ އިނގޭތޯ. މާ ގިނައިން ފަރޓިލައިޒަރ ނޭޅުއްވިޔަސް ރަނގަޅުވާނެ. އެކަމަކު ގާތްގަނޑަކަށް މަހަކު އެއްފަހަރު ކަހަލަ ގޮތަކަށް ފަރޓިލައިޒަރ ބޭނުން ކުރެއްވީމަ ރަނގަޅުވާނެ. އެ ގާތްގަނޑަކަށް 3 ހަފްތާއިން އެއްފަހަރު އިނގޭތޯ. މިހާރު ގިރައިގެން ބޭނުން ކުރާ ކަހަލަ ފަރޓިލައިޒަރ ބޭނުން ކުރެއްވީމަ ބޮޑަށް ރަނގަޅުވާނެ. އަޅުގަނޑު މިއަދު ތިބޭފުޅުންނަށް ދައްކާލާނަން އަޅުގަނޑު ގެންގުޅޭ މިންގަނޑު. މީ އިނގޭތޯ އަޅުގަނޑު މި ފުޅިއަށް ބައްލަވާފަ އަނެއްކާ މީ ކިޔޭ މީ ކޯޗެއްތޯ މީ ބަބްލް ގަމެއް ނޫން އިނގޭތޯ. މި އަޅުގަނޑު މިހިރީ މި ފުޅިއަށް އަޅާލާފަ މި ފަރޓިލައިޒަރ. މީ 20-20 އަޅުގަނޑު ގެންގުޅެނީ މީގެ ތެރެއަށް އަޅާލައިގެން. މީގެ ތެރޭގަ އަޅުގަނޑު މި ގެންގުޅެނީ ސަމްސަލެއް. މީގަ މިހިންނަނީ ކުޑަ ބަޔަކާ ބޮޑު ބަޔަކާ. އެހެންވީމަ މިވަރުގެ ކުޑަ އެކަތިކޮޅު ބަލާލަމާ ދެއްތޯ. މިހާވަރަކީ ގާތްގަނޑަކަށް 5 ގްރާމް އިނގޭތޯ. މިހާވަރަކީ 5 ގްރާމް. މިވަރުގެ އެތިކޮޅެއް ގާތްގަނޑަކަށް މި 1.5 ލީޓަރގެ ފެންފުޅިއެއް، މި ތާޒާ ފެން ހުސްކުރި ފުޅިއެއް މިއަށް އަޅާލާފަ ހަމަ ގިރާލާނެ އިނގޭތޯ. އެހާވަރުގެ ކޮންޓިޓީ އެޅީމަ ރަނގަޅުވާނެ އިނގޭތޯ. މި އަޅުގަނޑު ބޭނުން ކުރާ މިންގަނޑު އަޅުގަނޑު ތިބޭފުޅުންނާ މި ހިއްސާކޮށްލީ. އަޅުގަނޑު އުއްމީދު ކުރަން ތިބޭފުޅުންނަށް މި މައުލޫމާތުކޮޅު ރަނގަޅުވާނެ ކަމަށް. ދެން ބަލާލަމާ އަނެއް ގަސް ހައްދާލަން ބޭނުން ކުރާނެ ގޮތެއް އަޅުގަނޑު ކިޔާލަދޭނަން. މިހާރު މިހިރީ ނޫންތޯ ހަމަ އެއްކަލަ، އަޅުގަނޑު ކުރީގެސް ބުނެލައިފިން ކަންނޭނގެ ޕޯތޯސް ނުވަތަ މަނީ ޕްލާންޓްގަ ހުންނަ ގޮތަށޭ މި ހުންނަނީ. މި ހުންނަނީ ނޫންތޯ ހަމަ ކޮންމެ ފަތެއްގެ ބުޑުން މި ހުންނަނީ އޭރިއަލް ރޫޓްސް އައިސް މި ހުންނަނީ. އެހެންވީމަ ހަމަ މި ކޮންމެ ނޯޑަކުން ބުރިކޮށްލާފަ ފެނަށް ނުވަތަ ހަމަ ވެއްޔަށް ޕޮޓަށް ޖަހާލައިގެން ވެސް ރޯކުރެވޭނެ. އަޅުގަނޑު ބުރިކޮށްލާނަން ތިބޭފުޅުންނަށް ދައްކާލަން އިނގޭތޯ. މީނދި ގާތްގަނޑަކަށް ބަލާލަމާ މަތީގަ މީނދަ ހަމަ ދެ ފަތުގެ ކާރިން ވެސް މީނދި ހަމަ ނޯޑެއް، މީނދި ހަމަ ގާތްގަނޑަކަށް އޭރިއަލް ރޫޓްސް އައިދަ މީނދި ދެވަނަ ތިންވަނަ. އެހެންވީމަ ހިނގާ ބުރިކޮށްލަމާ ދެއްތޯ. ބުރިކޮށްލަމާ ގާތްގަނޑަކަށް މި ނޯޑުން ބުރިކޮށްލާނެ އިނގޭތޯ. މި ހިސާބު. މި ފަތް ބައިންދާނަން. ބައިންދާފަ މި ހިސާބުން އަޅެ ބުރިކޮށްލާނަން. އޯކޭ. މިހާރު މި ރޫޓް މިއިނދީ މަޑުމަޑުން ގޮސް މީގެ ތެރޭގަ ގުޅާލާފަ. އެހެންނޫންތޯ ވާނީ އެއްކަލަ. އެމީހުން ވެސް މަސައްކަތް ކުރަނީ މީގެން ފެނާ ކާއެއްޗިއްސާ ނެގޭތޯ. މި ރޫޓް މިއިނދީ ވެލިގަނޑުގެ ތެރެއަށް ވަދެފަ ނިކަން ބައްލަވާ. މިހިރީ މިކޮޅުގަ ދިރުން ހުރިވަރު. މީނދި އިނގޭތޯ އެތި މިހާރު ބުރިކޮށްލާފައިން ކުރިކޮޅު. ހިނގާ މީތިކޮޅު ފެނަށް އަޅުގަނޑު މިއަދު ޖަހާނެ. މިނދި ހަމަ މިހާރު މިނދި މިތަނުން ފުރަތަމަ ކަޓިން ބުރިކޮށްލާނަން މިތަނުން. ހަމަ މިހި. މި ވަން ޕީސް. ދެން މިނދި ހަމަ ދެވަނަ، މިނދި ހަމަ މި ފަތުން އައިސް އިންނަ ތަންކޮޅެއް. ދެވަނަ ތަންކޮޅު ބުރިކޮށްލާނަން މިވަރަށް. މިވެސް ޓޫ. ދެން މީތިކޮޅު ބައިންދާނެ މި ދެ ލީފް އިންނަ ގޮތަށް. ނިކަން ރީއްޗެއް ނޫންތޯ މި ފަތް. ހަމަ މި ދެ ތިނެތިކޮޅު މިހެން އެއްކޮށް ހަމަ ފެނަށް ޖަހާލާނެ. މި އަދި އޭރިއަލް ރޫޓްސް މިހެން އައިސް ހުރީމަ ވެސް އަވަސްވާނެ މޫލާ. އެހެންވީމަ މި ރޫޓް ކޮޅަށް ގެއްލުން ނުދީ ހަމަ ފެނަށް ޖަހާލާފަ ބައިންދާލާނެ. ތަންކޮޅެއް ފެން ގިނަ މަދުކޮށްލާނެ. މިހާރު މިނދި ހަމަ މި ޕްރޮޕަގޭޝަނަށް ރެޑީވެފަ. ދެން ހަމަ މިގޮތަށް ބައިންދާލަންވީ އިނގޭތޯ ގާތްގަނޑަކަށް 2 ހަފްތާ 2 ހަފްތާ ވަރު ތެރޭގަ ގާތްގަނޑަކަށް ރޫޓް އަންނާނެ. ނޫނީ ހަމަ މި ދެންމެ މި ބުރިކޮށްލި ގޮތަށް މި ހަތަރެތިކޮޅު ހަމަ ވެއްޔަށް ވެސް ޖަހާލެވިދާނެ، ޖަހާލައިގެން ވެސް ހަމަ ހެއްދޭނެ. އިނގޭތޯ؟ މި ހަމަ ވަރަށް ފަސޭހައެއް ނޫންތޯ ހައްދާލަން. އަދި މި ހިސާބުން މި ވީޑިއޯ ވެސް އަޅުގަނޑު ނިންމާލާނަން. އަޅުގަނޑުގެ ޗެނަލަށް ސަބްސްކްރައިބް ކޮށްލަން ހަނދުމަކޮށްދެން އިނގޭތޯ. ދެން ނިންމާލަމުން ބުނެލާނަން އަބަދުވެސް އަނެކާޔާ ބައްދަލުވާ ހިނދު ހިނިތުން ވެލުމަކާއެކު ބައްދަލުވެލަމާހެން. ވައްސަލާމް ޢަލައިކުމް.